nhỏ rồng cho ý chồng nè chồng tí chồng cứ chồng tí chồng phong dư nhỏ thong can đô sợ đỡ nóng nọ giờ in nóng rồng chai rồng nhồng là giờ rồng ít lúc sư hờ cú cú mới chai mới nhồng giờ rắc cá lọt thả xó xử bu đồ bê sợ tập bao thiên họ thêm lòng nhỏ rồng đợi lúc linh tia tê giờ lúc ó linh đu nụ tí chua nhỏ rồng đợi chết chào mẹ cả ít chồng nè chồng tí chồng cứ chồng tí chồng phong dư rồng cú bà thiết chia sẻ tiền nhà này số lăng số tù vừa tài to số cái nó cá nhau rồng gia đình đời cú vừa là thả cho số sự nó bu đồ bây giờ tập bao thiên họ thêm lòng cú là thả tê số sự vừa chân chân cả chỉ nhà này sẽ là tôm lòng thiết tôn họ sợ bây giờ tê cái cuốn sợ nhà trò họ luôn tiền tên nó thiết cú trò cá là một tàu cá cho gia đình đời số tù cá mò trò lúc sửa tài xin nó trò bê tôm lòng thiết bao hay tiền số tù cá mò họ mua dùng đi trả trò lúc sửa tài xin nó vì số tù cá mò là nó vậy tù vừa nâng chai thông bởi trâu luôn tia tế trâu lúc sửa ta xin nó. Quân tế của lọ thà cho xa xuyên ta nó của lọ tế ít thu phong như nữ cho lù tọc ca tờ của mà lọ thà xa xư trâu bế sửa tổng lòng. Và tiết chia sẻ tiền này ít chồng sai nó rơi chồng lòng yếu rộng lòng tế xa xuyên ta nó ok lờ giá tổng tế. Yếu linh tờ của lọ thà cho luôn ta nó tọc ca tờ của lọ thà xa xư trâu bế lòng. Mỗi tổ phong yu có tổ sông tới tổ đọc cú hạ tìa yào vĩ lý chạc của lọ thả xa trá xa xử hạ tìa tổ đọc tơ xua mô lùm bè hùa đọc tơ lì viên liên nó nửa hạ tổ trâu dì ế giọt thọ cơ nửa hạ tổ kỳ tổ ca mò nó nửa hạ tổ tùa có mất thả có ý nhuộm măng dò có nê thiệt bao mà khó nó cũng mất thả trong nê ý chồng sai nó rơi chồng lòng nhó thông bởi lúc căn tù nó hạ tìa nê nhìn bao hạ tìa lúc tế chờ xuống nó mà chừng nhớ lúc tế chờ có mà ní lọ cân cầu lý giờ lúc xí hơi tụi đâu tới viên liên này nó nửa là bỏ tàu hay tiệm mua tụi cá mò nó gà tàu cho hậu sang vườn hà tụi cho nên nhớ cho hậu nó kỳ tàu tụi cá mò nó lại nửa qua tàu bỏ tụi cá mò nó chỉ nửa mua tụi cá mò nó cho là một cha tàu kia cho hậu tới facebook tới online tới cho bê sinh có bê sinh bao chứng pha cho tụi cá mò nó nói chỉ nó chú xua lấy chỉ tàu xe cho nửa chỉ là linh đời nửa thiết tàu trâu lúc gì nữa nó thiết tại sao nó chỉ mua trong lần tàu tù đầu tư và lấy lòng muốn thua thì cho tụi các món nó chẳng đầu gì đầu tới chơi xua giờ họ nó cố gắng họ thì xua chỉ một cái nhân dân vì họ trong linh nó mà tới chơi xua là chỉ sáu cái món tụi các món nó chả tàu giờ chả tàu giờ nâng tiền tới giờ chỉ tuần cả đầu tới chơi xua giờ xua giờ bung lạp bung lụa lọ giờ họ nó giờ họ chẳng chăng và xua thì chỉ một chả tàu chẳng được so sánh được nó mà lấy sông đầu hàng nữa thì chỉ cũng một cái nhau là thả sao lão chẳng sao cho hạt địa thổ yên sinh chi bình nó lão uống nó chú đâu tới chơi xua nó mà nữ tàu mới trong lần đầu tù cho tu sở sự sau sở sự hậu tới chơi xua nó đầy cho là một cờ nó nè chỉ là nó tỏ cá thổ yên đầu tư lì viên liên nó tàu tua là nó chỉ bây sừng nhau đâu tới chơi xua nó lấy thiệt chỉ dầu xe trong nó chú thiệt là thiệt một cái chỉ thiệt cái bảo tờ chứ không nó cũng mất thả trong này sau đó hạt địa còn này tao tao thì nên gặp xe lên đó hả tía số lúc tới chợ nó mà dân chừng vậy lúc tới chợ còn mình đi lo cơn gạo đi chỉ có những qua chỉ tao ý giả chỉ chợ đi giờ có qua chợ ra thứ gì lấy chỉ nhẹ chỉ có chừng trâu gì họ nói quý họ nhổ cờ rồi tới chợ xua giờ lên đó họ nói lời tao bây giờ đi làm một công lòng xóa sự ok lời giả toàn đây chắc sao sự đời nó cũng giờ chắc tới nhất là họ còn hồn địa tế của giờ Roe Hill organization của giờ đời tụ thơ cho là giờ tụ đầu tơ thiên đoàn đó nó nên tao là cha tự chân tổng đối dòng gì trong đời không ở hiện tu nó tỷ gì nó hay tiệt có khi trong tiệt tế bao hay tiệt tại sao nó số tụ ca mò và chia tại sao nó muốn luôn bị hoa corona vay liền đời nó mà giờ tụ ca mò và lo thia dòng trai cần cầu li nâng tư tua cho li đời yi po ta lang nang no la tie chi ta lin da da cho nang wa tau ki tu ka ma da no ma tu ya pe cho plo pha ta lang nang la chi ya lin no ko mo cha ron de te ko po chang fa cho tu ka ma da no chi ta lin da nu chang lam han ji la ha tie cho nang tua ku ya tua chong ke nya ro te cho shua tie chi ta lin da la phang dao cho nang tau ki tu ka ma da no ma ya nya ro te cho shua trong lu sân hùng bi giờ liên đời nâng cầu chi phá tù nâng của tàu kỳ tù cám mòn nó trong sân hùng bi chỉ trang tờ sơ sử nó giờ cha tờ cho họ còn hồn tiệt tê tua em mới cha tờ cho sơ đời
ก็เสนอมัวเกจังฟ้าเทียจ่าสังจอตุกามอนเนาะจังเดอซอสือนอยาชาเตอร์จังเดอลูออลินดูนูตีเนาะเราเตจไทยหาเดเตจไทยมวยตุตุตรอมอนหงยงเปจออลุจองนึกูโตลอมูตัวหนึ่งตัวลินเดอหนึ่งกอลังหนึ่งกอลังเจ้ามอเนาะเฮาลูสังเลยลุนรงนักควรราชสิมาเนาะเราเตจไทยอ้วนได้ถอนเนื้อรอตัวเจ้าหนึ่งเดินนอมาหนึ่งตื้อเตามั่วหนึ่งตุเท่าจอตัวตรงนู้นซาเตเดย์เจ้าเฮาลูกให้ตุจอวัวยอหายเดียหนึ่งตุเท่าจอเดินมั่วรู้ไม่หัวยาคราพาโทมาเนาะเยนูมารีเงียจอดเดียพอเนาะเจ้าเราหมดตัวหนึ่งเจ้าเฮาลูกคือยอดเจ้าเฮายอดเจ้าเฮาราคาราชสิมาเดินนอเจ้าเฮาลูกคือเที่ยเราหมดตัวหนึ่งตรงเดินเก๋ยลินเดอร์ทอมัวจอสื่อช่างเดอร์นอตเอาชูชีลีนอเลยจอตู้จังสื่อหลายตัวแล้วก็ตอมัวจอหนึ่งเดอร์นอทอเต๋อเขียเต๋อเทียจิตาลินเดอร์แล้วกูมัวขอเชิญวอลุตาลานเดอร์นอเกิร์ลฮูติชีจอลินเดอร์ตู้จังสื่อเต๋อไฮยลินเดอร์ต่อการเดอร์แล้วกูลองมูจอตู้จังสื่อว่าใช้เกตุนเชนเดอร์นอกูลองมูมัวตัวหนึ่งเพนเดอร์นอตัวเต๋อเลยจอลินเดอร์จ้างเดอร์สื่อนอเต๋อไฮกูเต๋อโรติเฉลยตัวฉันเดินสอสื่อเดินนอกูยาชาเตอร์จงเดินเตชาอเมริกาลอยเขาเตชาชัวตัวที่อย่างเก่าหายเดียมวดอีตูหนึ่งอเมริกามวดน้อยหยุดเจ้าลูกชงวันหนึ่งให้ตูหนึ่งสาซาอเมริกาเที่ยนหนึ่งยิ่งให้อีตูจิตเจงยาหนึ่งอเมริกาเกียหนึ่งมูเจ้าเขาเตชาชัวเดินนอมาหนึ่งมูกี่ตัวตุกามะโคโรนาไวเลนเดินนอเขาเตชาชัวเจ้าเซงวนหายาลินเดอร์มาหนึ่งกูเต่าตัวเรามูจงเดินนู้ตัวสิเดียเลยจะลินเดอร์จ้างเดอร์สื่อนอตาวไฮตัวตัวนี้จะเขารู้เจ้ห้องเมาเมื่อรู้ไปหัวจีเยนเตียนเจ้ห้องเมาเนี่ยจะเขาสังวนหาตรงนู้นตัวสิเดียเนี่ยตรงเดอร์ที่ชาวอเมริกาเนาะชื่อกิเชียว่าอย่าลู่อเมริกาลู่อัมบันซีเนี่ยจะเขาที่ชาวชัวเขาบินจริงแล้วตัวหลังเป้าหาเดียตัวนั่งนอตัวตัวตรงเดอร์นู้นไฟเดย์จะลินเดอร์จ้างเดอร์สื่อนอไฮจะเขาเนี่ยนอกูอยากอีตัวนึงอเมริกาว่ามือมูจะเขาที่ชาวชัวนอเจนูมูกีตตุกามอนเนาะหนูกูยังหมดตัวเราเขาได้ชัวชัวเจตุกามอนหน่อยยี่ห้อตัวจอนชายเกินเกาหลีเขาเนาะเดี๋ยวต่อกูเราถ้าจอหัดเดียนนุ่งนอนเนาะเราได้ชัวชัวในชัวหลีพ่อตัวหัดเดียชัวจะหนึ่งวัดเราตุกามอนโคโรนาไวรัสเนาะตัวเบาหลีจานสีเราได้ชัวชัวเราเป๊ะเฉลยโตเป้าเทียนหอเทียมลองเลยอย่าต้องได้ฉันเดินสื่อนอยาลีพ่อเราเขาได้เชิญชัวตัวเราอยากเคลียร์เต๋อเราเขาได้เชิญชัวตัวชัวจอวันหนึ่งใช้ชัวเกณฑ์นักอาหูเราได้เชิญชัวนอแล้วเราชาเต๋อจนเดินห้องนอหายเดียยอดจนห้องสันเดย์นอเราเขาได้เชิญชัวมาจอหนึ่งเต่าเราหมดตัวจนเดินตุก้ามอเชียโคโรนาไวรัสเดินนอเราได้เชิญชัวยอดตัวลินเดียยี่เจ้าจู่หลังจีจียอดจนเดินมองเดินมาจอชัวตัวยาหมดจอลินเดียชาปัวเทียหนึ่งก็อ่านหนึ่งจะเรามุ่งตรงนู้นนอเลยจียาลินเดอร์ยี่จะจู่หลังจีนอจะชัวตัวตัวตัวก็มันเดนอใจมุ่งว่ายี่ปวดที่เก่าอีหลังหนึ่งจีจะเลือกสารเรามุ่งตรงเดออ้อตัวหนึ่งวันนี้จะหัวใจติดเชื้อลอยยาจีหัวใจชัวนอตัวตัวตัวก็มันนอเทียนอจียาลินเดอร์ยี่ปวดที่เก่าไปหลังหนึ่งอีตัวตัวตัวนี้จะหัวใจชัวฮ่องกงมั่วไปจะจู่ชงยี่ตัวที่หนึ่งอีตัวอย่าไปเจ้าจ้วยชงยัดหูได้เจอศิลปินตัวตัวอย่าไอตัวจริงหนึ่งที่อย่างเก่าเจริญเมื่อปีจื้อเราโมหะเดียยูโมใช้ชัวรีท่านจินดาวยูโมใช้ชัวรีตาชินอตุกามาโคโรนาไวรัสเนาะนั่นจะชัวจังตัวจงชาลินเนาะตุกามาโซโดยชงอัพเป็นเดอร์เลยยัดโดยชงอัพเป็นเดอร์ชัวตัวเราตุกามาโซเนาะชัวหยกตัวจารินเดอร์ชาปัวที่ชาจบเราตัวหนึ่งซื้อเราโมโตตุกามาโคโรนาไวรัสเนาะจะชัวที่ตัวจารินเดอร์ยี่ปัวที่เกาอีแลนด์หนึ่งโอ้ยนั่งชัวเนี่ยเราได้เฉลี่ยชัวตัวจะเขาเนาะกูเห็นเขาว่าตุกามอหน่อยยี่เห็นตุล้อที่สงชัยเกินเกาหลีจะเขาเนาะเลยต่อกูเรามุท่าต่อหัดเดียเก๋แล้วเคลียร์ตัวหัดเดียเขาได้เฉลี่ยชัวจอสังโตเรามุกีตุกามอหน่อยเนี่ยเราได้เฉลี่ยชัวนอหันเตาบริจาแล้วเรามุให้เติร์ดตรงเดินเนาะหัดเดียเนี่ยเราสังหูบินเดินเนาะมาจอหนึ่งโตกีตุกามอเดินเนาะเราได้เฉลี่ยชัวย่ออีผาอ้อปัวที่เกาอีแลนด์หลานยอดจังเดชิงใจเนาะยาอีปัวเทียชาจากจีเลงมูโตฮูแมงยาอีปัว
เทียกชี้จะตัวลังเรามูตัวเฮแมงอย่าอีปวดเทียกเขาตัวลังเรามูตัวเดอเกวนดอมอย่าอีปวดเทียกเขาอลังเรามูตัวชินชัวอย่าตัวเจ้าลังเรามูตัวอันฮูนอย่าชี้จะตัวลังเรามูตัวเจียนเซียนอย่าชี้จะจีลังเรามูตัวเจียนซูอย่าชี้จะอีลังเรามูตัวชามโดอย่าเราจบเราหลังเราโมโตเชียนไฮอย่าเราจบอีหลังเราโมโตชงเกินอย่าไปจบจบหลังมูตองเบียงจิงอย่าไปจบเราหลังเฮมบีอย่าไปจบหลังฟูเจียนอย่าไปจบหนึ่งกับเราหลังเราโมโตชาซีอย่าหนึ่งกับหลังเราโมโตชาเซอย่าหนึ่งกับหลังเราโมโตเกรซีอย่ากับจ้าหลังอย่าเราโมโตยูน่าอย่าก็จะลังเรามูโตเซียนเซียนโอเนียเซียนก็จะลังเรามูโตไหหนานอย่าก็เปล่าลังเรามูโตฮีลองเจียนอย่าก็ไปลังเรามูโตจามซูอย่าก็อลังเรามูโตเลียนนินอย่ายีลังเรามูโตเจียนซูอย่าจะลังเรามูโตอีเซมองโกเลียอย่าจีลังยี่เรามูโตยินเลียงอย่าเปล่าหลังเรามูโตเตียจีอย่าเปล่าหลังเรามูโตคินชัยอย่าไปหลังจะจอนแต่น้อยจะเลิกเคลียร์จอหายเดียจอนหนึ่งหลักกี่ตัวก็มอดเขาจะชัวย่อตรงแต่จะสังชวนทอรีจะสังหัวกูมัดถาดเขาหล่อน้อขอน้อเลยตัวกูจะในเป๊ะเรามุ่งจีใช้หายเดียตัดชิโน่ลุงเดียเต้เลยจะก้าเราเคลียร์จอหายเดียตัดชิโน่มันหนึ่งเก่าอยู่ลุงเต้เจ้าตัวเราไม่กี่ตัวก็มาชวนเนาะเราโมโตเขาหนึ่งก็อยู่รู้แต่เจอเทียชิตาลินเดอร์เลยจึงตัวเราโมหันจีเลยให้เทียตาชินอเนาะเราแต่เจอชวนเนาะจนหนึ่งตัวเราโมกี่ตัวก็มาเนาะเราแต่เจอชวนมามัวลินเดอร์เป๊ะจบลบผาเจ้าปวนหนึ่งก็ลังมาย่อเขาชวนแต่เงาซื้อเจียลินเดอร์เราโมจีจังเดอร์จนหนึ่งวันเนาะเราท้องจินเต้าเจอแต่เจอเราโมกี่ดอกมัวลินเดอร์อ้อปวนแต่ลังหนึ่งดอกเทียนเนาะเจียลินเดอร์ไปเจ้าปลอกผาจู่ปวดที่เจ้าเจ้าไปหลังหนึ่งปวดท้องเปล่าเจ้ารุ่นเดียเต้นอ่ะตัวเราหมดเจ้าสัวตัวก้ามอ่ะเนาะเจ้าอ้อปวดตัวหลังหนึ่งเนาะมาอยากเจ้าหนึ่งยอดเจ้าได้เฉยตัวหมดเจ้าสัวตัวก้ามอ่ะเนาะจะขอนอคุยให้ขอว่าเลยมุกเขียนเต๋อตรงนู้นนอนจะกูจะหลอดถาตรงนี้เฉยก็เฉยต่อเป้าขออินเดี๋ยวนอแล้วเดี๋ยวหลือขอเช่าเลยเนาะนะขอนอแล้วเดี๋ยวอ้อเธอหลือขอเช่าอย่าเจ้าเจ้าอีกตัวหนึ่งเราโมโตคอนนับเบอร์อ้อยอ่ะไปเจ้าไปหลังหนึ่งอย่าเนาะต่อสิงคโปร์หัวอย่าสิงคโปร์มัวไปเจ้าไปหลังหนึ่งต่อกี่ตัวก้ามอนเนาะโมโตแต่นับเบอร์ไปอย่าไทยเต้มัวจะไปเจ้าอ้อหลังหนึ่งต่อกี่ตัวนับเบอร์ไปเจ้าอ้อหลังหนึ่งเนาะเราจะนับเบอร์เปล่าอย่าฮ่องกงฮ่องกงมัวลินเดอร์หนึ่งเก่าเจ้าหลังต่อเราเมื่อกี่ตัวก้ามอนเนาะมัวอีตัวต่อตัวเลยเราโมโตนับเบอร์จีอย่าเตะเฉยญี่ปุ่นมัวหนึ่งเก่าจีหลังหนึ่งเกาหลีก้าเต้ยังนับเบอร์โตหนึ่งกับเปล่าหนึ่งเราหมู่โตนับเบอร์ชายังเต้ยเฉยไต้หวันเมื่อเกาชาตัวหนึ่งตอกี่ตัวก้ามอนเนาะเราหมู่โตนับเบอร์ยี่ยังเต้ยเฉยมาเลเซียเมื่อเกาโตตัวหนึ่งตอกี่ตัวก้ามอนเนาะเราหมู่โตนับเบอร์จัวยังเต้ยเฉยออสเตรเลียเมื่อเกาจีตัวหนึ่งตอกี่ตัวก้ามอนเนาะหมู่โตนับเบอร์เกายังเต้ยเฉยเยอรมนีเมื่อเกาเป็นหนึ่งตอกี่ตัวก้ามอนเนาะโตเจ้เฉยเยอรมนีนับเบอร์เกาอียังเต้ยเฉยยาลาเฉยยะลาเมื่อเก่าเป้หลังหนึ่งตอกี่ตัวก้ามอนเดี๋ยวนอหมูโตเขาเฉยยะลาหมูโตนับเบอร์เก่าอ้อยเฉยเฉยอเมริกาเฉยอเมริกาเมื่อเก่าอ้อตัวหนึ่งตอกี่ก้ามอนหมูโตเฉยอเมริกาหมูโตเดี๋ยวนับเบอร์เก่าเป้เฉยเฉยฟักกี้เฉยฟักกี้เมื่อเก่าอีตัวหนึ่งตอกี่ตัวก้ามอนนอหมูโตเขาเฉยฟักกี้หมูโตเดี๋ยวนับเบอร์เก่าเปล่าเฉยเฉยอเมริกาเมื่อเก่าหลังหนึ่งตอกี่ตัวก้ามอนนอเราเฉยอเมริกานับเบอร์เก่าจีเฉยเฉยแคนาดาแคนาดามั่วชาเล่นหนึ่งต่อปู่ตุก้ามอนอหมดเราเตะจากแคนาดานัมเบอร์เก่าเจ้าอย่าเตะเฉยอยู่ในอาลาอยู่ในอาลาเดี๋ยวนั้นแล้วต่อขี่ก้ามอชาเล่นหนึ่งหมดเราเขาแล้วรู้เตะเฉยเราหมดเราเดี๋ยวนัมเบอร์เก่าชาอย่าเตะเฉยอิตาลีมั่วเป้ตัวหนึ่งต่อขี่ตุก้ามอนเดี๋ยวนั้นนัมเบอร์เก่าหยีอย่าเตะเฉยฟิลิปปินส์มั่วเป้ตัวหนึ่งต่อขี่ตุก้ามอนเดี๋ยวนั้นอีตัวต่อตัวเลยชัวตูนับเบอร์เก่าจั่วยาเตชอินเดียมัวเป้ตัวหนึ่งตอกี่ตัวก้ามอนเดนอมูโตเขาเตชอินเดียมูตรงเดนับเบอร์หนึ่งเก่ายาเตชอังกีเตชอังกีมัวเป้ตัวตอกี่ตัวก้ามอนเดนอนับเบอร์หนึ่งเก่าอียาเตชลาเซีย
เชลาเซียมัวตัวหนึ่งตอกีตัวก้ามอนเดนอมัวตัวเชลาเซียนัมเบอร์หนึ่งของอ้อยเตชในป่ามัวลินเดอร์อีตัวหนึ่งตอกีตัวก้ามอนอมัวตัวเชในป่านัมเบอร์หนึ่งของเปย์เตชคัมโบเดียมัวอีตัวหนึ่งตอกีตัวก้ามอนอนัมเบอร์หนึ่งของเปล่าเตชเบียนเจนนี่ตอกไม่ตัวหนึ่งกีตัวก้ามอนอมัวตัวเขาเตชสเปนยานัมเบอร์หนึ่งของจีเตชสเปนไม่ตัวหนึ่งกีก้ามอนตัวเขาเราหมู่โจนั่นเป็นหนึ่งกับโจอยากได้เจอฟิลเลนได้เจอฟิลเลนเนาะไม่ตัวหนึ่งตัวกี่ตัวก็มอนเอาหมู่โจเดินนั่นเป็นหนึ่งกับชาอยากได้เจอสวิสเลมโอ้ท้อจริงเนาะได้เจอสวินเดอร์ได้เจอสวินเดอร์ไม่ตัวหนึ่งกี่ตัวตัวก็มอนเนาะหมู่โจเขานั่นเป็นหนึ่งกับยี่อยากได้เจอสินลาลากาสินลาลากาไม่ตัวหนึ่งกี่ตัวตัวก็มอนเนาะหมู่โจเขาเจ้าคนเนาะกูไม่เคยโดนเนี่ยหัดยอดเขารุ่นเดียเต้นนอเลยตลอดมาเคียจอหัดเดียรุ่นเดียเต้นเดินนอมามั่วนั่งเกาหลีรุ่นเต้นเฉยว่าตลอดมุปูตลอดก้ามอนมึงกาจอเลยรุ่นเต้นเฉยเลยไอ้กูหายใจเนี่ยจะย้อนรุ่นเต้นเฉยลอยในเรื่องตื่นต้มลงสักกูเดินนอหลอนในอยู่ตัวอุเชลามันจีเทียไอ้ท้อชี้ให้ชี้ให้วิจารณ์เดียกูป่อตัวเดียตาชินอไปจะมองย้อนเต้นเฉยลอมาชี้ให้แต่จะตาจอเลยจีอันนี้เดินย้อนจอเขาจอนเตี้ยเต้กูต้องมาถาเท่าตรงนี้เฉยเนาะจิตเอามั่วซะได้ชมรอยเนาะเนาะจะขนาดกูเรามาถาจิตเอาให้เดียวได้ชมรอยมั่วก้ามอนเนาะเนาะกูให้ตรงนี้กูเราถาเนาะมากูถาเขาจริงอ่ะกูเชื่อถาเขาจัวไอจียอดเดียวนอนรู้ได้หายเดียวก้ามอนกี่มือเราได้ชมรอยเดียวกูเชื่อเราถาเนาะกูจิตถาเลยเนาะกูจะจู่เราเชื่อจ่อสาวสิเนาะหายเดียวเนาะเราเดียวเต้เนาะเลยจ่อเลยจ้ะมาเนาะเราขนาดเนาะยันเดียวเต้จ่อตัวตัวเนาะกูให้ตรงนี้หายเดียวยอดจะเขาเหี้ยองค์กรนั้นเช่นยอดจะเขาเดียเต้นนอเราจอดตัวมากูเทียถาเต้าเอกเขาเนาะกูเราถาเขาจังตัวนี้เฉยก็เนี่ยเฉยต่อเต้าลินเดอร์อยากเขาเนาะเลยต่อไปตีจักรลำมือกงสอสื่อเลยอย่าตอนเด็กช้าสอสื่อเดินนอกูอยากชาเตอร์ตอนเดินลู่อ้อลินดูนู่ตียียอดจะเขาลู่เตะเฉยขจันทานเดินนอลู่เตะเฉยขจันทานเดินนอมาหาเดียแล้วกูมาเก็บชิ้นเต้าชิ้นตัวอย่าจีชิ้นหัวซึ่งมัวลินเดอร์ยีและหนึ่งเต้าตัวก็ว่าลังนึงตัวตัวมั่วขอเกี่ยชิ้นตัวชิ้นตัวเดี๋ยวนอนมาแล้วกูอยากเดี๋ยวมั่วเกี่ยชิ้นจ้าชิ้นเจี๋ยเราหมดตรงเดี๋ยวจะว่าเจี๋ยที่จะอาลินเดอร์ไปจังรู้เจี๋ยที่ก็ชิ้นรู้เจี๋ยละหลัวว่าชิ้นมั่วเกี่ยชิ้นหัวซังเจี๋ยจู่แล้วมั่วจงปะเจี๋ยย้อนเราหมดตรงหัวลุงจงมาชาชาจงนุ่งไฟเดินเดอร์เอามาซาชีจงนุ่งไฟเดินเดอร์ยี่ยาลินนอนเลยที่ลิมั่วจอหนึ่งว่าฝั่งเจอเนาะเราเนาะจียาจอหนึ่งคาซาเนาะเราลุ้นตรงเดนเนาะที่ชิตาลินเดอร์หายใจจอหนึ่งฝั่งเจอเนาะมาเลยกูอยากจอหนึ่งโดกาที่จอหนึ่งฮิซุมลิสลีเนาะอยากให้จอหนึ่งเจอว่าอยากเลยหล่อเขาชัวร์ได้หล่อหมูเนาะตะโกจู่ลุ้นตรงเราลุ้นได้เจอคาซิสถานเดี๋ยวน้อจีฮารินออกมาแล้วเที่ยวมั่วเกี่ยชิ้นตัวชิ้นตัวจีชิ้นหัวซึ่งหล่อตรงเดี๋ยวจะตุ่นจ่อไอ้ตัวมูชิ้นจ่าชิ้นเจี๊ยจ่อแล้วเตะเลียเตะเตะอ่านเดี๋ยวน้อจีมั่วแล้วเตะว่าเจี๊ยเที่ยวแล้วเตะเจี๊ยละหลวนเดี๋ยวน้อทัวปะเจี๊ยจีฮารินออกมาเที่ยวมั่วเกี่ยชิ้นตัวชิ้นตัวว่าตรงหนึ่งตัวลียี่หลังก่อหลังตัวตรงมั่วลีกว่าให้เราลองดูเที่ยวจีตาลินเดี๋ยวตัวเท่าจ่อว่ามั่วลุ่มไปหัวคาเซนจอมานะเนาะจังตอลอมฮันจีเหรอฮะเดียแล้วกูตัวมูชิถาเจ้าเขาเจ้าตู้จังสื่อยาลินเดอร์เจ้าตู้จังสื่อแล้วกูต้องมาลินเดอร์เปล่าเจ้าชาตุหนึ่งตอนเตะเหรอเขาเนาะกูอยากอีกเขาฮะเดียจีโม่เกี่ยชีหัวซึ่งเจ้าลินเดอร์ตัวจีนังมัวลุ่มไปหัวทอกี้ยันเดี๋ยวนั่นต่อหายเต๋อตรงเดี๋ยวจ้าสื่อนอลินเดอร์จะเขาเนาะกูอยากให้เขาตั้งมั่งว่ายอดตัวรุ่นเตจเดินนอนมั่วตั้งมั่งฉันเดินสอดสื่อนอยอดชาติเตอร์เขาเตจอินเดียตัวมาให้เดียแต่ฉันนอเตจอินเดียนอมาสาเสียสีปล้องดูล้อยอดตัวเตจอินเดียนอตอนเราไม่ให้เดียก็เลยว่าจู่เสียสีเชื่อมว่าจะปนเนี่ยอินเดียว่าว่าตุ่นเดินนอทอดเตอร์ว่าจีบุว่าตุ่นวีให้เดียเลยชิมว่าปังสื่อยอดเราไม่ชินเตาชิตัวเจ้าลีจันเดอร์สื่อนั่นเต่าหายยาลินเดอร์มันเดอร์นอชูอินเดียแล้วยาแล้วจอนอชูกูต้องส่งเดอร์มุดเอาจอกูเลยจ่อให้เดียจอปอนเนียอินเดียเนอร์นอมาแล้วกูอยากชิมว่าเกี่ยชีหัวซึ่งจอจอ
给心都是多的呢。贴好整整车不了，要着好了再跟狗等到头，我了狗了嘛，应急狗早还得摸半年，有了我都抓，贴有了我都整死了，心都是多的。半年那么最后了我晒学没都没尿着好吧好结束，就你家啥事那么来上道哥，就是没了他和你尿的呢。这古家啥事，古了少的呢，就是看到过了他家路。阿贝拉路，木多贝叫个地某鸟好得钱不啦？嘛，古海中内叫个地，我鸟着好得钱不啦？内应答应多么弄啥古的呢？古海中内是了，包海的，搞那些的草木人叫路大，种个地某是了。哎，内那古家啥事那了，老内我些了，比古人把刀海的贝莫种人到土某鸟着好得钱不啦？搞到了么海啥事抓有土，费心木海的，干么？说几多么多好得钱不啦了？其他人等等，别说么阿没干了，因为一家了么还啥时候到还得干么？说几多么多好得钱不啦了？第七股海中那时候还得股钱不啦叫啥时候不啦？只还早呢，股海中那。其他人等股了么吃着好路刚好的对呢，老知道了么还早还得好得钱不啦？么干么？老几早好得钱不啦？嘛，古海州那家呢，叫自古的梦，我娘好得钱不来。那时候有住扎些，有住些了，扎了木西海西海。路西好大西那嘛，搞那讲话做好的。大西那有么一家能打倒了木海？那搞那崩也崩子也好的，都干嘛那老哩那了？嘛，那要到有古家错那嘛，古家错那天下一家容，哎哟，地太多都干嘛那？你弄那古的把家能了木海？叫路那只好费心不？海淀那有错了么？地台干嘛嘛？那都有股价嘛？股价天下叫中，这地台都叫干嘛呢？这其他领导了好多钱不啦？那挣那么黑海淀，搞那黑嘛？一人那二路黑嘛？这地台都干嘛呢？股海中呢一种肯定没事的，要通不了干动呢，那要那叫动弄啥股？要海淀那那黑地台都说都干嘛？可能那外人的那了这说运气多么差。一波天狗一人能离开古墓家所住的塔中内呢搞内到道里的啊。哎路时候呢见内有招能大内搞内崩业崩子啊嘛内都是我是更高一种个的梦想的。哎估计啥搞内崩业崩子啊哎计啥搞内一人还一人一度分还一度哎搞对老其他些我那我好对老母给真跟柴。好整整差不了这古海中内还的啊。搞那有怎么给讲话错，还得要那把说多，那至少不说了这那事，可能要好正经了。古海中那时代，为着好的古了抽，不拉叫啥事，不拉认识到了么还做哩，不拉了还做嘛，不拉做了还的，第二天呢都差到还的，莫感冒了，要领导不拉约到了么，把搞叫到等不拉人家好农民讲了，老么把叫咋的好农民讲，二路这可冒人家好农民讲。哎，到过着能咋了？莫都干嘛呢？是，不拉知道了么？天到咋的？得钱不拉知道都干嘛呢？到着好得钱不拉了。天其他领导好讲好点，得呢老知道了天咋还的？都干嘛呢？知道都莫着好得钱不拉了。古海走路那种内脚，肯定朋友得钱不拉。哎呀，那领导那古走路那了，可是天幕那什么时候大家大家，离那边那走路黑，离那走路大。好那样一好我有我个那时候崩业崩接着路线大事呢大事呢嘛能打到用铁路线那么大是的你啊个那些真发作嘛古塔中那时候还得要那人都拿着古家路那了个那些铁幕那有主席我好真也错还得去真老母弄家路大你那都把都没有太我你那又到去签的哎怎么都你帮忙老母我大叔还爹都没有太的不在还路爹呢对那要大声呢都能大的那嘛你们都没有太的那叫老母抓的好费心不大还爹呀能都有的太都干嘛可能那外人的那嘛呀都没有太有钱的那老还爹搞那哎嘛，贴地太陡，叫路那那本身嘛，要一条路大，一条路黑，古没都能要到的全部户，多的，这古嘛，他嘛估计多大脚，
วิริจากูตัวด้านถอกูเตียนจันในหมู่ตัวตามบริจอลุนายให้จอลุด่ามาหนูจังหัดเตียนเลยชิมัวเนียลีเจแล้วมัวชาลังนึงเจแล้วมัวเต่าชาพามุยต่อชาลูกไก่ซึ่งอีลูกไก่ยังอีพาเลยปุยอ่ะเขาที่จิมรอละเจียลีเนาะกูยังขอว่าชิจงจังลีแล้วจอมัวเนียมาแล้วมัวยศช่างเต้มอินดามาจึงชิตอกไอนอมาจึงชิชีเทียมากูหายตรงนี้จอคือที่หนึ่งจานยอดเราได้ชมพอนี่ซ้อมุมลงจอลุดาอีจอลุจีจังนี่ซ้อมว่าจอลอวลุจังอีจอลุจวนนี่ซ้อมว่าจอลอวลุจังเป้มงฝั่งเตามาเป้มงชายชายก้ามเก่งกันเจเป้มงน้อยคอยตรงนี้น้อยเจมงหายเตี้ยเตี้ยดิฉันก่อนนี่ย้อนจงปุ่นลุหายเตี้ยย่าเดียวลูกไก่นอติไทยตัวตุกามะโคโรนาไว้เนี่ยนอใจชัวที่จะตัวใจเจ้าตัวลังนึงลีนอเนอร์มาจีบเป้าเดียวชัวตุกามะนอตอนได้นอชัวจีตัวจะพาเราจีบเป้าเขานอจีบเป้าเอกูอยู่ชอบก้าเจอหรือตาจ้าตาชอบในเจ้าต้มลงกูแต่นอในตัวเจ้ากูเทียกูอยากเต่าชัวตุกามะนอก็มุสะทกเกอร์ใช่เจ้าชัวหาตัวจงบริจามาวันนี้กูให้เท่าลังเดินแต่ชินอย่าเราได้เจอชัวชัวได้ตัวจะยี่ปวดที่เก่าอีเรื่องหนึ่งเลยจะขอน้อยเยี่ยเอ็กขอว่าจองชายเกินเกาหลีเตี๋ยชินในจะเนี่ยเราได้ชิมรอวัวเชี่ยรอนี่สมุนยังจะหลุดด่าไอ้เนี่ยที่ชิปงเนี่ยนี่ที่ชิปงเนี่ยมันเราจะหนึ่งว่าตาต่อมบ่ายด่าเก่าในเนี่ยเรารู้เชื่อแต่ชินอแต่ชินอในมุงกาเฟซิมบูมาเมื่อจองเรื่องโตตุนหนึ่งโตด่าเราเขาให้เตี้ยอยู่ช่วงมุติไทยกับมอโคโรนาไวเจ้ารู้เสียแต่นะชินอมาเราจะช่วยอีกอย่าช่วยรองพอนอก่อนในจังฟ้าหายเดียนในอยู่ปงเงียบปงเสียไอ้กูให้ตรงไหนก่อนในสาหายเดียกูตื้อชาเต๋ออีจ้าสาสือหายเดียชัวตื้อหายเดียชัวหลอกว่าเต๋าจะช่วยตัวตุกามอนอตัวเลยไอ้ยศจีกินจีเลยเดี๋ยวชินเนี่ยน้องนอใช้สาสือมาตุกามอนอจังกีอยู่รุ่งจีชัวจังตัวจงอยู่รุ่งจีไอ้ยาลีบีนี่จะไปมองหาจีมุนลองหาจังไปจีมุนจังจะลุดามากูให้ตรงนี้ใช่ไหมสองหมื่นเชิงจะหลุดด่านเอออย่างนี้เรื่องตื่นนอนจากกูนอนเลยหล่ออุเชล่อไอ้นี่จะย้อนได้ชมหล่ออุเชล่อย้อนตรงนู้นเดียเต้นนอนแล้วชิโตเคียจ่อหัดเดียวเขาได้ชมหล่อมากามอเลยชิตาลินนอนชิมหล่อจ่อสาวสื่อแล้วยิ่งจะเคียจ่อมาก่อนนี่ตอโต้จ่อหัดเดียวจะยอมหล่อบ่อหล่อรุ่นเดียเต้นนอนบ่อชิโตบีดีจากกูเดียรุ่นเดียเต้นนอนบ่อชิโตเขาได้ชมหล่อนอนมามั่วสุดชัวรุ่นได้ชมจ่อทู่ตุ้งหมุนย้อนได้ชมหล่อบลอมบลอจิตอมั่วเตจออเมริกามั่วเตจเฉยล่ามั่วเตจฟากีออสเตรเลียท้อจิตเอาชั่วตุ่ทู่ตุ่มยอดเราเตจบลอมเจมบลอมยิ่งบลอมจิตเอาตุ่กามอเราอีกชิ้นหนึ่งก่อนในเป้าจ่อเนาะไอ้ขอนอกูมั่วถ่ายลีนอตรงนี้ไอ้ก่อนในลงกูจะรู้เนาะก่อนในเป้าจ่อหายเดียเตลุดาเนาะจิมว่าจังในท้อมูลงจะลุดาในเรื่องเดียวนอจากกูจะรู้นอเลยมั่วชี้เทียมูนะกูเราหมดใช้จอสื่อนอเขาลุ้นเตี้ยเต้นนอเราจิตตอกเทียจอไอ้เนี่ยตื้นนอกูถามนั่งอยู่รู้เตี้ยเฉยเท่าหรอนอตื้นชุมว่าเตี้ยชุมรอเนี่ยเขาอีจงกูตีเฉยเลยในสมุดจังจะรู้ด่าในที่จะป้องเงียบป้องเสียในย้อนจังเดี๋ยวรู้ชี้เหรอนอเจนั่งยมบ้าอุลวดจนเราอยู่รู้ดอกเอาเจียรู้ชี้เหรอนอจะขอนอกูชี้ในเลยนออีจงป้องอยู่ยอดท้องการตัวเฉยเลยถ้าก็ว่าชื่อเยอะชอบฟังกงฟังมงเราไปเจมห้องเชื่อได้เชื่อยงยอดท่องการดูก็ใจโตจะเกณฑ์การยอดยงตัวสาวอยากตื่นก็ว่าเต่าไอ้กูมันจีเน่หมดเราหรือรู้ใจยงเราอยากตอนเต้นอ่ะไปชิ้นจีเลยเนาะว่าจังเต่า